turn to the epistle of Paul the Apostle to the Philippians chapter 1, reading verses 5 and 6 altogether, please. ఈ ఉదయకాలపు ధ్యానం నిమిత్తము అపోస్తల పౌలు రచించిన ఫిలిప్పీల పత్రిక మొదటి అధ్యాయాన్ని ధ్యానిస్తాం. చాప్టర్ 1 వర్సెస్ 5 అండ్ 6 వి ఆర్ రీడింగ్ టుగెదర్ ప్లీజ్. మొదటి అధ్యాయం 5-6 వచనాలు మనము కలిసి చదువుదాం. ఫర్ యువర్ ఫెలోషిప్ ఇన్ ద గాస్పెల్ ఫ్రమ్ ద ఫస్ట్ డే అంటిల్ నౌ దినం నుండి వరకు బీయింగ్ కాన్ఫిడెంట్ ఆఫ్ దిస్ వెరీ థింగ్ దట్ హీ విచ్ హాత్ బిగన్ ఎ గుడ్ వర్క్ ఇన్ యూ విల్ పర్ఫార్మ్ ఇట్ అంటిల్ ద డే ఆఫ్ జీసస్ క్రైస్ట్ మే అవర్ లవింగ్ అండ్ లివింగ్ లార్డ్ బ్లెస్ ద రీడింగ్ ఆఫ్ ద పోర్షన్ అండ్ కంటిన్యూ టు స్పీక్ టు అస్ ఫ్రమ్ హిస్ థ్రోన్ ఆఫ్ గ్రేస్ మన ప్రేమ గల జీవం గల దేవుడు మనతో తన కృపాసింహాసనం నుండి మనతో మాట్లాడుగాక. ఫర్ హిస్ హెల్ప్ అండ్ ఫర్ హిస్ గ్రేస్ షల్ వి లుక్ టు ద లార్డ్ ఇన్ ప్రేయర్ ఆయన సహాయం కొరకు ఆయన కృప కొరకు మనం ప్రార్థనలో కనిపెడదాం. అవర్ లవింగ్ లివింగ్ హెవెన్లీ ఫాదర్ ఇన్ ద హైలీ ఎగ్జాల్టెడ్ లివింగ్ మైటీ మ్యాచ్లెస్ నేమ్ ఆఫ్ అవర్ లార్డ్ అండ్ సేవియర్ లార్డ్ జీసస్ క్రైస్ట్ వి యునైట్ అవర్ హార్ట్స్ టు వర్షిప్ ది అడోర్ ది థ్యాంక్ ది అండ్ వి ఫాలో దే ఫుట్ స్టూల్ ఫర్ ఆల్ ద వండర్ఫుల్ థింగ్స్ యూ హ్యావ్ done in our lives. Thank you, Lord, for all the spiritual blessings you have bestowed upon us. And Lord, you have made us heirs of all things, above all, heirs of salvation. We worship you, we thank you. Lord, thank you for this great Lord day you have granted us in this barren desert land as thy people, Lord, to come together to have holy convocation. We thank you, Lord, for thy children whom you have gathered from every nook and corner of all these places. Thank you, Lord, those who are brought by thee, Lord, and those who are still on the way. Lord, bring them safe to our midst. Lord, this time, Lord, as we come once again around thy word, Lord, without thee, apart from thee, we cannot do anything. Lord, we look to thee for all our help. Lord, our help cometh from our Lord who hath created heaven and earth. Loving Father, it is our desire to learn from you. It is our desire to know something of you. It is our desire, Lord, to be confirmed into the image and the likeness of your dear Son. We thank you, Heavenly Father, for all the provisions granted for this holy convocation. Thank you for all the responsibilities. Lord, you have been helping our dear brother. Loving Father, at this time, once again, we both of us, Lord, commit ourselves into your hand. Hide both of us behind the cross. Lord, put the right word in our mouth. Yes. Reveal thy Son in a new and fresh way. Lord, so that none may go from your presence with empty-handed. Heaven, you may enjoy heavens opened before us. Loving Heavenly Father, and speak to us, O Father, it is our desire to hear thee and to follow thee and to love thee. Once again, Lord, grant thy utterance and an unction. Loving Heavenly Father, we bind all the seen and unseen forces of enemy and we claim the victory of your precious blood. By faith we come under thine headship, lordship and kingship, giving all glory unto thee, asking this prayer with thanksgiving in the name of our Lord and Savior, Jesus Christ. Amen. We thank God for the wonderful provision he has given unto us to come around his word, especially during these days of holy convocation. దేవునికి మేమెంతో కృతజ్ఞతాస్తులు చెల్లిస్తున్నాము, ఎందుకంటే ఈ యొక్క సమయము లాంటి మీ స్వల్ప పరిషత్ సమాజ కూటమిలో మనమందరం కలుసుకొని దేవుని వాక్యాన్ని ధ్యానించడానికి అనుగ్రహించిన ఈ సమయం కొరకే. ఇట్స్ ఎ గ్రేట్ జాయ్ గివెన్ టు అస్ టు మీట్ వన్ అనదర్ హూ బిలాంగ్ టు ద బాడీ ఆఫ్ క్రైస్ట్. మనమందరము ఎవరమైతే ప్రభువైన యేసు క్రీస్తు శరీరానికి సంబంధించిన వారమో అందరము కలుసుకోవడం బాబు సంతోషకరమైన విషయం. Especially what I can say from my childhood, what I did not learn from many areas, I learned many things when we come together in the fellowship.
ప్రత్యేకంగా నా చిన్నతనం నుండి అనేక విషయాలు నేను ఏవైతే నేర్చుకోలేదో, ఎప్పుడైతే మనం సావాసంలో కూడుకుంటామో వాటిలో అనేక సంగతులు నేను నేర్చుకున్నాను. దిస్ ఈస్ అ విజన్ గ్రాంటెడ్ టు హిస్ సర్వెంట్ భక్త్ సింగ్ అంకల్. హి హస్ పాస్డ్, థ్యాంక్ గాడ్ ఫర్ ఈవెన్ ఇన్ దిస్ ల్యాండ్ ఇట్ ఈస్ బీన్ కంటిన్యూడ్ ఫర్ హిస్ గ్లోరీ. ఈ యొక్క దర్శనము దైవజనుడైన భక్త్ సింగ్ గారికి దేవుడు అనుగ్రహించాడు. ఆయన తన మహిమలోకి పిలుచుకున్నప్పటికీ దేవునికి స్తోత్రము, ఈ యొక్క దేశంలో కూడా ఈ సంఘం స్థాపించబడ్డది. ఇట్స్ ఎ వండర్ఫుల్ థీమ్ ఫర్ లార్డ్ హస్ గ్రాంటెడ్ టు us ఫర్ దిస్ హోలీ కన్వకేషన్. ఈ యొక్క పరిశుద్ధ సమాజ కూటానికి దేవుడు చక్కని అంశాన్ని దయచేశాడు. అండ్ బై గ్రేస్ వి విల్ బి మెల్టింగ్ దీస్ 3 డేస్ స్పెషలీ అపాన్ దిస్ థీమ్ వర్స్. ఈ యొక్క అంశం గురించి దేవుని యొక్క కృపను బట్టి ఈ 3 దినాలు మనం ధ్యానిస్తాం. ఇట్స్ ఏ ఇట్ ఇస్ వన్ ఆఫ్ ద ప్రిజన్ ఎపిసల్స్ రిటన్ బై అపోజల్ పాల్. అపోస్తల పౌలు చెరులో ఉన్నప్పుడు రాసిన ఈ యొక్క పుస్తకం. అపోజల్ పాల్ రోట్ 5 ఎపిసల్స్ ఫ్రమ్ ద ప్రిజన్. అపోస్తల పౌలు చెరలో ఉన్నప్పుడు 5 పత్రికలు రాశాడు. ఎపిసల్ అండ్ టు గలేషియన్స్, ఎఫీషియన్స్, ఫిలిపియన్స్ అండ్ టు తిమోతి అండ్ టు ఫైలమన్. ఆ యొక్క ఎపిసిల పత్రిక, ఫిలిపిల పత్రిక, 2 తిమోతిల పత్రిక, ఫిలమోను పత్రిక, ఈ 5 పత్రికలు ఆయన రాశాడు. ఎవ్రీ ప్రిజన్ ఎపిసల్ స్పీక్స్ గ్రేట్ అండ్ మైటీ థింగ్స్ అండ్ ద హెవెన్లీ ట్రెజర్ ఇస్ బీన్ హిడెన్ ఇన్ దోస్ ఎపిసల్స్. ఆ యొక్క పత్రికలలో ఏదైతే చెరులో నుండి రాశాడో అందులో గొప్ప పరలోకపు మర్మాలు రాయబడ్డాయి. వేరాస్ టు ద ఎపిసల్ టు ద ఫిలిపియన్ speaks also great and mighty things of God. Philippians ku rasina ayaka patrikalo devuni yokka goppa sangathalanni kuda raayabaddai. Philippians the epistle has 4 wonderful chapters. Ayaka 4 adhyayalu Philippians patrikalo nei bahu adbhutakaramaina adhyayalu. See, the key note, key word of this epistle is joy. Yokka patrikalo unna mukhyamaina మాట ఏంటంటే సంతోషం. గాడ్ కాల్స్ ఆల్ హిస్ పీపుల్ త్రూ దిస్ ఎపిసల్ టు ఎంజాయ్ ద హెవెన్లీ జాయ్. దేవుడు తన ప్రజలైన వారందరిని పిలుస్తున్నారు, ఏమని అందరూ వచ్చి అక్కడ సంతోషించి ఆనందించాలని. ఫిలిప్పీయన్స్ 4:4 సేస్ రిజాయిస్ ఇన్ ద లార్డ్, అగైన్ ఐ సే రిజాయిస్. ఫిలిప్పీల పత్రిక 4:4 చెప్తున్నాడు, ఆనందించుడి, మరలా చెప్తున్నాను ఆనందించుడి అని. ఫిలిప్పీయన్స్ చాప్టర్ 3:1 సేస్ ఫైనల్లీ బ్రదరన్ రిజాయిస్ ఇన్ ద లార్డ్. ఆ ఫిలిప్పీల పత్రిక 3:1 మళ్ళీ అంతిమంగా చెప్తున్నాను, సోదరులారా ఆనందించుడి అని. సో దిస్ ఇస్ ఎ వండర్ఫుల్ వర్డ్ జాయ్ ఫ్రమ్ వేర్ He is writing, it really reflects our lives and to have this heavenly joy been poured in our hearts. ఎప్పటి వరకు అయితే ఆ యొక్క పరలోకపు ఆనందము మనలో నింపబడుతుందో అప్పుడు అంతవరకు కూడా మనం ఎల్లప్పుడు కూడా ఎంతో సంతోషించి ఆనందిస్తూ ఉంటాం. He did not write this letter in a comfortable air conditioned room like this, rejoice in the Lord, but whereas he was in the prison, going through the sufferings of the prison, he wrote this letter to the believers at Philippi. Philippiluna viswasulaku ee patrika aina ento sukha santoshamto raayaledu kaani cherulo undi ento kashtapadutu baadhapadutu raasadu. He wants that the believers at Philippi should have this joy in their sufferings. Aina korike entante Philippiluna yaka విశ్వాసులు తమ యొక్క బాధల్లో, వేదనలో ఈ ఆనందాన్ని ఆనందించాలని కోరుతున్నారు. 4 chapter speaks of 4 types of joy in different situations. అక్క 4 అధ్యాయంలో 4 రకాల ఆనందము, సంతోషములు వేరు వేరు రకాలుగా వివరించబడ్డది. Number 1 is joy in suffering. అక్క మొదటి మొట్టమొదటిది ఆ యొక్క బాధల్లో ఆనందం. Secondly, joy in serving. 2వది ఏంటంటే పరిచర్ చేయడంలో ఆనందం. థర్డ్లీ జాయ్ ఇన్ బిలీవింగ్, విశ్వాసములో ఆనందం. అండ్ ఫోర్త్లీ జాయ్ ఇన్ గివింగ్, ఇవ్వడంలో ఆనందం. సో అపోస్టిల్ పాల్ వాంట్స్ ద బిలీవర్స్ షుడ్ హ్యావ్ జాయ్ ఇన్ ఆల్ దీస్ ఏరియాస్. అపోస్టిల్ పౌలు ఏం కోరుతున్నాడంటే అక్కడ ఉన్న విశ్వాసులకు ఈ అన్ని విషయాల్లో, ఈ అన్ని కార్యక్రమంలో వాళ్ళు ఎల్లప్పుడూ ఆనందించాలని. అండ్ ఇన్ ద సేమ్ వే హీ టెల్స్ ద బిలీవర్స్ there are certain things, there are certain circumstances, people, worries and anxieties will rob the joy. ఇంకా ఏం చెప్తున్నట్టే మనుషులు ఎప్పుడైతే బాధల్లో, వేదనలో ఉంటారో ఆ పరిస్థితుల్లో
ఆనందము దొంగిలించబడుతుందండి. అండ్ హీ వాన్స్ ద బిలీవర్స్ దట్ దే షుడ్ బి వెరీ కేర్ఫుల్ దట్ దేర్ జాయ్ షుడ్ నాట్ బి రాబ్డ్ బై ఎనీ ఆఫ్ దీస్ థింగ్స్. కాబట్టి ఆయన ఏమంటున్నాడు, విశ్వాసులు బహు జాగ్రత్తగా ఉండి ఎట్టి పరిస్థితుల్లో కూడా ఈ ఆనందము దొంగిలించబడకుండా కోల్పోకుండా ఉండాలని. ఇన్ చాప్టర్ 1 హీ రైట్స్ దేర్ ఆర్ సర్కమ్స్టెన్సెస్ దట్ రాబ్ అవర్ జాయ్. మొదటి అధ్యాయంలో రాస్తున్నాడు కొన్ని పరిస్థితుల్లో మన ఆనందము దొంగలింపబడుతుందని. ఇన్ చాప్టర్ 2 హీ రైట్స్ దేర్ ఆర్ సర్టెన్ పర్సన్స్ హు రాబ్స్ అవర్ జాయ్. ఆ రెండో అధ్యాయంలో ఆయన రాస్తున్నాడు కొందరు మనుషులు మన ఆనందాన్ని దొంగలిస్తారు. థర్డ్ చాప్టర్ హీ రైట్ సర్టెన్ థింగ్స్ టాంజబుల్ అండ్ ఇంటాంజబుల్ రాబ్స్ అవర్ జాయ్. ఆ కొన్ని పరిస్థితుల్లో ఏవైతే మనకు అవి అర్థం కావు, లేకపోతే వాటిని మనం పరిష్కరించలేము, అవి మన ఆనందాన్ని దొంగలిస్తాయని. ఇన్ చాప్టర్ 4 వరీస్ యాంగ్జైటీస్ దే రాబ్ అవర్ జాయ్. ఆ నాలుగో అధ్యాయంలో ఆ యొక్క విచారాలు అయోమయాలు మన ఆనందాన్ని దొంగలిస్తాయని. బట్ ద మ్యాన్ ఆఫ్ గాడ్ ఇన్ ఆల్ దీస్ ఏరియాస్ ఇన్ ఆల్ దీస్ సర్కమ్స్టెన్సెస్ హీ కుడ్ ఎంజాయ్ ద జాయ్ అన్స్పీకబుల్ ఫుల్ ఆఫ్ గ్లోరీ. అయితే ఆ దైవజనుడు ఈ పరిస్థితులు అన్నింటిలోనూ ఈ కష్టాల్లోనూ ఆయన ఎంతో ఆనందంతో సంతోషంతో మాట్లాడుతున్నాడు. He has learned from the life of Lord Jesus Christ. ప్రభువైన యేసుక్రీస్తు యొక్క జీవితం ద్వారా ఆయన ఇవి నేర్చుకున్నాడు. Lord Jesus Christ taught his disciples about joy. ప్రభువైన యేసుక్రీస్తు ఈ లోకంలో ఉన్నప్పుడు తన శిష్యులకు ఈ యొక్క ఆనందం గురించి వివరించాడు. Before few hours he has been taken to the cross of Calvary. Lord Jesus Christ spoke on the subject joy. ప్రభువైన యేసుక్రీస్తును ఇంకా కొన్ని గంటలలో తీసుకొని పోయి సిలువ వేసే దానికి ముందుగా ఆయన తన శిష్యులతో ఈ ఆనందం గురించి మాట్లాడాడు. He told his disciples in John's Gospel chapter 15 and verse 11, I spoke all these things that your joy should remain and that joy should be full. యోహాను సువార్త 15వ అధ్యాయం 11వ వచనంలో దే ప్రభువైన యేసుక్రీస్తు వారితో ఏం మాట్లాడుతుంటే మీ ఆనందము మీతో ఎల్లప్పుడు ఉండాలి, మీరు ఎల్లప్పుడు దాన్ని ఆనందించాలని. అండ్ హీ రైట్స్ అగైన్ ఇన్ చాప్టర్ 16 హిదర్టు యు హావ్ నాట్ ఆస్క్డ్ ఎనీథింగ్ ఇన్ మై నేమ్ ఆస్క్ దట్ యువర్ జాయ్ మైట్ బి ఫుల్. ఆయన 16వ అధ్యాయంలో అంటున్నాడు ఇంతవరకు మీరు నన్ను ఏమీ అడగలేదు కానీ మీ ఆనందము పరిపూర్ణమున్నట్లు మీరు ఆనందాన్ని అడగండి. ద డిసైపుల్స్ మైట్ బి సర్ప్రైజ్డ్ అట్ ద సబ్జెక్ట్ బిఫోర్ హిస్ బీన్ taken and betrayed and to go on to the cruel cross. This man is speaking on the subject joy. How come it will come out? ఆయక శిష్యులు తరువాత ఆశ్చర్యపోయి ఉంటారు, ఈ మనిషిని సిలువ వేయబోతుండగా దానికి ముందుగా ఇంత నిర్భయంగా ఇంత సంతోషంగా ఆనందం గురించి ఏ విధంగా మాట్లాడిండు. Beloved, the Lord wants as you pass through sufferings, difficult circumstances, trouble and perilous times, even in this land, God wants that you should enjoy the divine and the heavenly joy in your life. ప్రియులారా, దేవుడు ఏం కోరుతున్నాడంటే భయంకర పరిస్థితుల్లో, క్లిష్టమైన పరిస్థితుల్లో, దుఃఖంలో, బాధలో, వేదనలో, అన్ని పరిస్థితుల్లో మనం అందరం కూడా ఎల్లప్పుడూ సంతోషించి ఆనందంలో సాగిపోవాలని కోరుతున్నాడు. Jesus could speak on this subject because all through the time when he lived on this earth, he was all the time pleasing the heavenly father. Therefore he could speak on this subject. ప్రభువైన యేసుక్రీస్తు ఈ యొక్క అంశం గురించి ఏ విధంగా మాట్లాడగలుగుతున్నంటే ఆయన ఈ లోకములో ఉన్నంత కాలం ఎల్లప్పుడు తండ్రి అయిన దేవుని చిత్తాన్ని నెరవేరుస్తూ ఆనందించాడు. అండ్ ఇన్ ద సేమ్ వే పాల్ కుడ్ స్పీక్ బికాస్ హీ హాస్ మేడ్ లార్డ్ జీసస్ క్రైస్ట్ యాజ్ ద ప్రీఎమినెంట్ వన్. దేర్ఫోర్ హీ కుడ్ స్పీక్ ఆన్ దిస్ సబ్జెక్ట్ even at the perilous troublous times. Adhe madriga apostana paulu kuda ee vidhanga maatadagalugutunnadu tanu bahu bhayankaramaina klishtamaina paristhitullo cherulo unnappudu kuda ee santosham gurinchi aanandam gurinchi maatladutunnadu. So primarily God wants that you should enjoy the heavenly joy, the divine joy, joy that bubbles over. Mukhyanga ప్రభు ఏం కోరుతున్నాడంటే మనం ఎల్లప్పుడూ ఆ యొక్క ఉబికే, లేకపోతే పొరలి పారే మహా సంతోష ఆనందంతో జీవించాలని. సో దట్ ఈస్ అ బ్రీఫ్ ఇంట్రొడక్షన్ ఐ గివెన్ ఫ్రమ్ దిస్ ఎపిసల్ టు ద ఫిలిపియన్స్. ఈ యొక్క ఫిలిపీలకు రాసిన ఎపిసల్ పత్రికలో ఈ ఆనందం గురించి నేను కొంచెం మీకు వివరించి చెప్పాను. కమింగ్ బ్యాక్ టు అవర్ సబ్జెక్ట్, ఇట్ ఈస్ రియల్లీ వండర్ఫుల్ థింగ్స్ యాజ్ అవర్ అంకిల్ హ్యాస్ ఆల్రెడీ స్టార్టెడ్. మన యొక్క అంశం గురించి
మనం మాట్లాడబోతున్నప్పుడు అంతకు ముందే మన ప్రియ సౌరుడు దీని గురించి మాట్లాడాడు. అండ్ ఐఎమ్ గోయింగ్ టు స్పీక్ స్పెషలీ ఆన్ ద సబ్జెక్ట్ గుడ్ వర్క్ దిస్ మార్నింగ్. నేను మరి ముఖ్యంగా మంచి పని గురించి మాట్లాడబోతున్నాను. హియర్ ఇట్ ఈస్ బీన్ రిటర్న్ బీయింగ్ కాన్ఫిడెంట్ ఆఫ్ దిస్ వెరీ థింగ్ దట్ హీ విచ్ హ్యాత్ బిగన్ ఎ గుడ్ వర్క్ ఇన్ యూ విల్ పర్ఫార్మ్ ఇట్ అంటిల్ ద డే ఆఫ్ జీసస్ క్రైస్ట్. యేసుక్రీస్తు దినం వరకు మీలో ఈ సత్క్రియ ప్రారంభించిన వాడు యేసుక్రీస్తు దినం వరకు దాన్ని కొనసాగించినని రూఢిగా నమ్ముచున్నాను. సో పాల్ కుడ్ రైట్ అబౌట్ ద గుడ్ వర్క్ దట్ ద లార్డ్ జీసస్ క్రైస్ట్ హ్యాత్ బిగన్ ఇన్ దెమ్ విల్ కంటిన్యూ అండ్ విల్ పర్ఫార్మ్ అంటిల్ ద డే కంప్లీషన్ ఆఫ్ జీసస్ క్రైస్ట్. ఆ ప్రభువైన యేసుక్రీస్తు ద్వారా ఆ యొక్క సంఘములో ప్రారంభించబడిన ఆ యొక్క సత్క్రియను అంత వరకు కొనసాగించాలని అపొస్తలుల పౌలు కోరుతున్నాడు. వి సీ వర్క్ హస్ బీన్ మెన్షన్డ్ హియర్. ఇక్కడ పనిని గురించి చెప్పబడింది. అండ్ అట్ ద సేమ్ టైం వి సీ ద నేమ్ ఆఫ్ డే ఇస్ ఆల్సో బీన్ మెన్షన్డ్. అంతేకాకుండా ఎన్ని దినాల వరకు అది కొనసాగాలని కూడా చెప్పబడ్డది. ఎవ్రీ వర్క్ దట్ వి డూ ఆన్ దిస్ ఎర్త్ ఇస్ రిలేటెడ్ టు దట్ డే. ప్రతి కార్యం మనం చేసేది ఆ దినం కొరకు నిర్ణయించబడ్డది. వాట్ ఈస్ ద డే? ఆ దినం ఏంటి? ద డే ఆఫ్ జీసస్ క్రైస్ట్, ప్రభువైన యేసు క్రీస్తు యొక్క దినం. దేర్ ఆర్ టూ డేస్ స్పెషలీ యాజ్ అవర్ డియర్ అంకిల్ హస్ ఆల్రెడీ మెన్షన్డ్. సహోదరుడు చెప్పిన రీతిగా ప్రత్యేకమైన రెండు దినాలు ఉన్నాయి. వన్ ఈస్ ద డే ఆఫ్ జీసస్ క్రైస్ట్, ఒకటేమో ప్రభువైన యేసు క్రీస్తు యొక్క దినం. అనదర్ ఈస్ ద డే ఆఫ్ ద లార్డ్, ఇంకొక దినం ప్రభు యొక్క దినం. ఎవ్రీ వర్క్ దట్ వి డూ ఇస్ రిలేటెడ్ టు ఎయిదర్ ఆఫ్ దీస్ టూ డేస్. ప్రతి పని మనం చేసేది ఈ దినాల్లో ఒకదానికి సంబంధించింది. సో ఇఫ్ యువర్ వర్క్స్ ఆర్ రియలీ గుడ్ ఇఫ్ యువర్ వర్క్స్ ఆర్ రియలీ గుడ్ అండ్ దోస్ వర్క్స్ విల్ బి రివార్డెడ్ ఆన్ ద డే ఆఫ్ జీసస్ క్రైస్ట్. ఒకవేళ మీరు చేసే పనులు మీ క్రియలు సత్క్రియలు మంచివైనట్లయితే ఆ దినాన మీకు బహుమానం దొరుకుతుంది. ఇఫ్ యు లివ్ ఎ వెరీ సిన్ఫుల్ లైఫ్, లైఫ్ విత్ ఆల్ డార్క్నెస్, లైఫ్ విత్ ఆల్ డిఫైల్మెంట్, యు హావ్ టు స్టాండ్ బిఫోర్ ద లార్డ్స్ డే విచ్ ఇస్ సెట్ టు బి ద డే ఆఫ్ జడ్జ్మెంట్. ఒకవేళ మీరు సాధారణమైన జీవితము లేకపోతే చీకట్లో అంధకారమైన జీవితంలో జీవిస్తున్నట్లయితే ఆ దినాన మీరు ఆయన ముందు నిలబడాలా తీర్పు కొరకు. అండ్ ఐ హావ్ స్టడీడ్ ద బైబుల్ అండ్ నోట్ డౌన్ హౌ మెనీ డేస్ ఆర్ దేర్ ఇన్ ద బైబుల్ ఐ రైట్ డౌన్. నేను ఇక పరిశుద్ధ గ్రంథాన్ని బాగా ధ్యానించాను, ధ్యానించి ఎన్ని రోజులు ఉన్నాయో లెక్క పెట్టాను. ఫర్ మై నాలెడ్జ్ ఐ హావ్ రిటర్న్ 28 డేస్. ఐ డోంట్ నో, అంకుల్ మైట్ హావ్ బీన్ నోన్ మచ్ మోర్ దెన్ మీ. నేను చదివి దాన్ని బట్టి నా జ్ఞానాన్ని బట్టి 28 రోజులు అని అనుకుంటున్నాను. ద డే ఆఫ్ సాల్వేషన్, ద డే ఆఫ్ విజిటేషన్, ద డే ఆఫ్ రాత్, ద డే ఆఫ్ జడ్జ్మెంట్, ద డే ఆఫ్ వెంజియన్స్, లైక్ దిస్. ఓకే, రక్షణ దినం అని లేకపోతే ఇంకో వేరే దినం అని అనేక రకాలైన దినాల గురించి రాయబడ్డది. ఉగ్రత దినం అని. సో లైక్ దట్ దెర్ ఆర్ మెనీ డేస్ రికార్డెడ్ ఇన్ ద వర్డ్ ఆఫ్ గాడ్. దేవుని వాక్యంలో అనేక దినాల గురించి రాయబడ్డది. బట్ టు అండర్స్టాండ్ ద డే ఆఫ్ జీసస్ క్రైస్ట్ అండ్ ద డే ఆఫ్ ద లార్డ్, టూ వెరీ ఇంపార్టెంట్ బుక్స్ దట్ వీ హ్యావ్ టు గో త్రూ ఆర్ రిటన్ ఇన్ ద వర్డ్ ఆఫ్ గాడ్. అయితే రెండు దినాలు ప్రత్యేకంగా, ఒకటేమో ప్రభువైన యేసుక్రీస్తు యొక్క దినము, రెండవదేమో ప్రభు దినము. ఈ దినముల గురించి మనం బహుగా తెలుసుకోవాలంటే ఇక పరిశుద్ధ గ్రంథంలో ధ్యానించాలి. There are two books recorded in the Bible. ఇక రెండు పుస్తకాలు రాయబడ్డది ఈ యొక్క పరిశుద్ధ గ్రంథంలో. Paul to the Thessalonians, First Thessalonians. అపొస్తలుల పౌలు మొదటి తెస్సలోనికి రాసిన పత్రిక. And again Paul to the 2 Thessalonians. మళ్ళీ ఇంకా రెండో పత్రిక. 1 Thessalonians speaks of the day of Jesus Christ. ఇక మొదటి తెస్సలోనికి పత్రికలో ప్రభువైన యేసుక్రీస్తు యొక్క దినం గురించి రాయబడ్డది. And Paul to the 2 Thessalonians speak of the day of the Lord. ఆ రెండో తెస్సలోనికి పత్రికలో అపొస్తలుల పౌలు ప్రభు దినం గురించి మాట్లాడుతున్నాడు. So the day of Jesus Christ means the church caught up to be with the Lord in the mid air. ప్రభువైన యేసుక్రీస్తు యొక్క దినం అంటే సంఘము పైకెత్తబడి మధ్యాకాశం కొనుక్కోవడం. The day of the Lord speaks that Lord Jesus Christ publicly coming onto this earth. ప్రభు దినమేమో ప్రభువైన యేసుక్రీస్తు స్వయంగా బహిరంగంగా
ప్రజలకు ప్రత్యక్షం కాబోతున్నాడు. సో మై థాట్ హియర్ డియర్లీ బిలవర్డ్, ఎవ్రీ వర్క్ దట్ యు అండ్ ఐ డూ ఆన్ ద ఫేస్ ఆఫ్ దిస్ ఎర్త్ రిలేటెడ్ వెదర్ టు బి ద డే ఆఫ్ క్రైస్ట్ ఆర్ టు బి ద డే ఆఫ్ ద లార్డ్. ప్రేమైన దేవుని బిడ్డలారా, నీవు నేను చేసే ప్రతి పని కూడా ఆ యొక్క రెండు దినాల్లో ఒక దినాన మనము లెక్కప్పు చెప్పాలి. సో ద వెరీ ఇంపార్టెంట్ థింగ్స్ రిగార్డింగ్ ద వర్క్ ఐ వాంటెడ్ టు టెల్ యూ ఫైవ్ ఇంపార్టెంట్ థింగ్స్. ఆ యొక్క పనిని గురించి నేను ముఖ్యమైన ఐదు విషయాలు చెప్పాలనుకుంటున్నాను. నెంబర్ వన్, రెవల్యూషన్ చాప్టర్ 14 అండ్ వర్స్ 13. ఆ యొక్క ప్రకటన గ్రంథము 14వ అధ్యాయము 13వ వచనం. సేవ్ టైమ్ వన్ ఓన్లీ విల్ బి రీడింగ్ ఇన్ వన్ లాంగ్వేజ్. ఈ సమయంలో మనం ఒకటే భాషలో చదువుతాం. ప్రకాశిత్ వాక్ 14:13 వచనం. 14వ అధ్యాయము 13వ వచనం. రెవల్యూషన్ 14:13. ఎనీవన్ ఇన్ ఎనీ లాంగ్వేజ్ కెన్ యూ రీడ్ ప్లీజ్ లౌడ్లీ? See the last part, what it has been written. ఆఖరి వచనములో ఆఖరి భాగం చూడండి ఏం రాయబడ్డదో. The work shall follow them. వారి క్రియలు వారి వెంట పోవును. This might, you might be surprising at this statement. ఈ యొక్క వచనం చదివినప్పుడు బహుశా మీరు ఆశ్చర్యపడవచ్చు. వెన్ యు లీవ్ దిస్ వరల్డ్, నువ్వు ఎప్పుడైతే ఈ యొక్క లోకాన్ని వదిలిపెట్టి వెళ్ళిపోతున్నావు, యువర్ వర్క్స్ విల్ ఫాలో యు. నీ క్రియలు నీ కార్యాలు నీ వెంట వస్తాయి. యువర్ వర్క్స్ వెదర్ దే మే బి గుడ్ ఆర్ బ్యాడ్ దే విల్ ఫాలో యు. నీ క్రియలు మంచివైనను చెడ్డవైనను అవి నీ వెంట వస్తాయి. సో దేర్ఫోర్ వి నీడ్ టు బి వెరీ కేర్ఫుల్ అబౌట్ ద వర్క్స్ that we do on this earth. కాబట్టి ఈ లోకములో మనం చేసే పనులన్నిటి విషయమై బహు జాగ్రత్తగా ఉండాలి. అండ్ సెకండ్లీ, రెండోదిగా, 1 కొరింథియన్స్ చాప్టర్ 3 ఫ్రమ్ వర్స్ 13 టు 15. ఎనీవన్ లౌడ్లీ ప్లీజ్. 1 కొరింథ పత్రిక 3వ అధ్యాయము 13 టు 15, 13 నుంచి 15 దాకా. పహల కొరింథి 3:13 से 15 तक. ఎవ్రీ వర్క్ షల్ బి రివీల్డ్ ఆన్ దట్ డే. ఆ దినాన ప్రతి పని కూడా బయలుపరచబడుతుంది. ఎవ్రీ వర్క్ షల్ బి ట్రైడ్ అండ్ టెస్టెడ్ ఆన్ దట్ డే. ఆ దినాన ప్రతి పని కూడా పరీక్షించబడుతున్నది. యు కెన్ నాట్ ఎస్కేప్ దట్ డే. ఆ దినాన్ని నువ్వు తప్పించుకోలేవు. అండ్ యువర్ వర్క్స్ విల్ బి బ్రాట్ ఇన్ టు ద లైట్. ఆ నీ యొక్క కార్యాలన్నీ కూడా వెలుగులోకి తేబడుతుంది. ద వర్క్స్ దట్ యు హావ్ డన్ ఇన్ సీక్రెట్ డన్ ఇన్ పబ్లిక్ విల్ బి రివీల్డ్. నువ్వు ఏమేమి క్రియలైతే రహస్యంగా చేసావో లేకపోతే ప్రజల మధ్య చేసావో అవన్నీ కూడా బయలుపరచబడతాయి. రిమెంబర్ ద వర్క్స్ షల్ నాట్ ఓన్లీ ఫాలో యు. ఆ జ్ఞాపకం ఉంచుకోండి, ఆ క్రియలు నీ వెంట రావడమే కాకుండా ద వర్క్స్ షల్ బి ట్రైడ్ అండ్ టెస్టెడ్. ఆ క్రియలన్నీ కూడా పరీక్షించబడతాయి. ఫైర్ విల్ టెస్ట్ యువర్ వర్క్స్. నీ పనులన్నీ కూడా అగ్ని చేత పరీక్షించబడతాయి. దట్ డే ఎవ్రీథింగ్ విల్ బి పబ్లిక్లీ మేడ్ నోన్ టు ఆల్. నీ క్రియలన్నీ కూడా ఆ దినాన ప్రజలందరి ముందు బయలుపరచబడతాయి. దేర్ఫోర్ వి నీడ్ టు బి వెరీ కాషియస్ అబౌట్ ద వర్క్స్ దట్ వి డు హియర్. కాబట్టి ఈ లోకములో చేసే మనం ప్రతి క్రియని గురించి బహు జాగ్రత్తగా ఉండాలి. టు సేవ్ టైం వి ఆర్ నాట్ దిస్ రీడింగ్ దిస్ వర్స్ బట్ ఐ యామ్ టెల్లింగ్ 1 పీటర్ 1:7. మొదటి పేతురు పత్రిక మొదటి అధ్యాయం 7వ వచనం. మత్తయి గాస్పెల్ చాప్టర్ 25 అండ్ వర్స్ 21. మత్తయి సువార్త 25వ అధ్యాయం 21వ వచనం. అవర్ వర్క్ షల్ రిసీవ్ అప్రిషియేషన్. మనం చేసే క్రియలు ఒకవేళ మంచి అయితే అవి మెచ్చుకోబడతాయి. ప్రైజ్ గ్లోరీ ఆనర్ విల్ బి గివెన్ టు us. మనకు మహిమ ఘనత ప్రభావాలు ఇవ్వబడతాయి. అండ్ ఇట్ విల్ బి అప్రిషియేటెడ్ బై ద లార్డ్ బిఫోర్ ఎవ్రీవన్. అందరి ముందు ప్రజలందరి ముందు ప్రభు వాటి గురించి మనల్ని మెచ్చుకుంటాడు. అవర్ వర్క్స్ టు బి అప్రిషియేటెడ్ వి నీడ్ టు లివ్ అండ్ డు ఎ వెరీ కేర్ఫుల్ కాషియస్ లైఫ్. కాబట్టి మన పనులను దేవుడు మెచ్చుకోవాలనుకుంటే ఈ లోకంలో జీవించినప్పుడు మనం చేసే క్రియలని కూడా బహు జాగ్రత్తగా మెలుకువతో చేయాలి. అండ్ ఫోర్త్లీ, అకార్డింగ్ టు 2 కొరింథియన్స్ 5:10. నాలుగవదిగా 2వ కొరింథీ పత్రిక 5వ అధ్యాయం
పదో వచనంలో అవర్ వర్క్ షల్ బి రివార్డెడ్ మన క్రియలను గురించి బహుమానం ఇవ్వబడుతుంది. కెన్ ఎనీవన్ రీడ్ ఇన్ తెలుగు ప్లీజ్. సో వీ షల్ రిసీవ్ రికంపెన్స్ ఫర్ ఎవ్రీ వర్క్ దట్ వీ డూ. మనం చేసే ప్రతి క్రియకు బహుమానం దొరుకుతుంది. అండ్ ఫిఫ్త్లీ అండ్ లాస్ట్లీ ఇన్ ద బుక్ ఆఫ్ రెవెలేషన్ చాప్టర్ 20 అండ్ వర్స్ 12 సేస్ ఆఖరిగా ప్రకటన గ్రంథము 20:12 వచనంలో ఈ విధంగా చెప్పబడుతుంది అవర్ వర్క్ షల్ బి జడ్జ్డ్ మన క్రియలన్నీ కూడా తీర్పు తీర్చబడతాయి. ద లార్డ్ విల్ జడ్జ్ us అకార్డింగ్ టు అవర్ వర్క్స్ మన క్రియలను బట్టి దేవుడు మనకి తీర్పు తీరుస్తాడు. దెర్ఫోర్ బిలవడ్ హౌ మచ్ వి షుడ్ బి కేర్ఫుల్ about the life that we live on this earth. కాబట్టి ప్రియులార ఈ లోకములో జీవించేటప్పుడు మనం ఎంత జాగ్రత్తగా ఉండాలనో మీరే గమనించండి. Remember our works shall follow us. జ్ఞాపకం ఉంచుకోండి మన క్రియలు మన వెంబడొస్తాయి. Our works will be tested and tried. మన క్రియలన్నీ కూడా పరీక్షించబడతాయి పరిశోధించబడతాయి. Our works will be appreciated. మన క్రియలన్నీ కూడా మెచ్చుకోబడతాయి. Our works shall be rewarded. మన క్రియలన్నిటికి కూడా మనము బహుమానం పొందుతాము. Our works shall be judged. మన క్రియలన్నీ కూడా తీర్పు తీర్చబడతాయి. సో ఆల్ దిస్ వర్క్స్ ఆర్ రిలేటెడ్ టు ఎయిదర్ ఆఫ్ దిస్ టూ డేస్ అయితే ఈ పనులన్నీ కూడా ఈ రెండు దినాలకు సంబంధం కలిగి ఉంటాయి. బట్ హియర్ పాల్ రైట్స్ టు ద ఫిలిప్పియన్స్ అయితే ఇక్కడ పౌలు ఫిలిప్పీలకు రాస్తుంటున్నాడు దిస్ గుడ్ వర్క్ హ్యాత్ బిగన్ బై జీసస్ క్రైస్ట్ ఈ మంచి కార్యాలు ప్రభు అయిన యేసు క్రీస్తు ద్వారా ఆరంభించబడ్డాయి. నో మ్యాన్ కెన్ బిగిన్ హిస్ లైఫ్ విత్ గుడ్ వర్క్స్ ఏ మనుషుడు కూడా మంచి మాటలతో గాని మంచి క్రియలతో గాని ఆరంభించలేడు. వాట్ డస్ ద బైబిల్ సే ఆఫ్ అవర్ వర్క్స్ ఆ పరిశుద్ధ గ్రంథంలో మన క్రియల గురించి ఏం చెప్తున్నాడు? అవర్ వర్క్స్ ఆర్ అన్క్లీన్ అకార్డింగ్ టు ఐజియా 64:6 ఏషియా గ్రంథము 64:10 ప్రకారంగా ఆరోచన ప్రకారంగా మన క్రియలన్నీ కూడా మురికి గుడ్డల వంటిది. కెన్ ఎనీవన్ రీడ్ ప్లీజ్ 64:6 ఆఫ్ ఐజియా 64:6 yes So our righteousness works are as of compared to filthy rags. Mana neethi anta kuda muniki guddalato samananga enchabaddadi. That speaks of our defiled works. Mana apavitramaina karyala gurinchi maatladutundadi. So how come we begin our works in a right and good way? Kabatti manamu ye vidhanga mana panulanu manchi karyaluga manchi మార్గంలో నడిపించగలం? బై నో మీన్స్ వీ కెన్ నెవర్ బి గుడ్ ఎట్టి పరిస్థితుల్లోనూ కూడా మనము మంచి వరంగా ఉండలేము. ద వర్డ్ ఆఫ్ గాడ్ సేస్ దేర్ ఇస్ నన్ రైచెస్ నో నాట్ వన్ Romans 3:10 ఆ యొక్క రోమిల పత్రిక 3:10 ఒక్కడైనను లేడు నీతిమంతుడు అనేసి Romans 3:23 says all sinned and come short of the glory of God. Roma 3:23 అంటున్నాడు అందరూ పాపం చేసి దేవుడు అనుగ్రహించి మహిమను పొందలేకపోతున్నారని. So we are defiled by our works. కాబట్టి మనమందరం కూడా మన క్రియల వలన అపవిత్రులమైనాం. And we are unclean by our works. మన పనులన్నీ కూడా అపవిత్రమైనవే. We are born in sin, in other words. ఎందుకంటే మనమందరం కూడా పాపములో పుట్టిన వారం. In sin our mothers conceived us. మన తల్లి మనల్ని పాపములో గర్భం ధరించింది. So by birth we are sinners. పుట్టుకతోటే మనము పాపాత్ములము. By birth our works are defiled. పుట్టుకతోనే మన క్రియలన్నీ కూడా అపవిత్రమైనవి. Because of our defiled works we are gone into the darkened place. ఆ మన యొక్క అపవిత్ర క్రియలను బట్టి మనమందరం కూడా అంధకారంలోకి వెళ్ళిపోయాం. Because of defilement and because of darkness spiritually we became dead. ఆ యొక్క అపవిత్ర కార్యాలను బట్టి అంధకారమైన కార్యాలను బట్టి ఆత్మీయ రీతిగా మనమందరం మృతులమై ఉన్నాం. According to Revelation 3:1 we have a name that we are living but we are spiritually dead. ఆ యొక్క ప్రకటన గ్రంథంలో రాయబడ్డ రీతిగా మనం జీవిస్తున్నాం
పేరుకు మట్టుకే కానీ మనం మృతులమే అని. అవర్ వర్డ్స్ ఆర్ డెడ్. మన క్రియలన్నీ కూడా చచ్చినట్టివి. యు మైట్ బి వండరింగ్ వాట్ డస్ ఇట్ మీన్ డెడ్ వర్క్స్. ఆ మీరు నిర్జీవ క్రియలు మీరు బహుశా ఆశ్చర్యపడవచ్చును, ఈ నిర్జీవ క్రియలు ఏంటని. బైబిల్ టెల్స్ మచ్ అబౌట్ దిస్ డెడ్ వర్క్స్. ఈ యొక్క నిర్జీవ క్రియల గురించి పరిశుద్ధ గ్రంథంలో చాలా రాయబడ్డది. దేర్ ఆర్ మెనీ రిఫరెన్సెస్ బట్ వి డోంట్ హావ్ టైం టు గో త్రూ ఆల్ దోస్ రిఫరెన్సెస్. అనేకమైన రిఫరెన్సులు ఉన్నాయి కానీ వాటన్నిటిని ధ్యానించడానికి మనకు సమయం లేదు. జస్ట్ ఐ యామ్ మెన్షనింగ్ మార్క్స్ గాస్పెల్ 7:21-23. మార్క్స్ సువార్త 7:21-23 వరకు. అండ్ గలేషియన్స్ చాప్టర్ 5 ఫ్రమ్ వర్స్ 19-21. గలతీయుల పత్రిక 5:19-21 వరకు. అండ్ 2 Timothy 3:1-5. మొదట 2 Timothy పత్రిక 3 మొదటి 5 We come across many things that the people commit in this world. అందులో అనేకమైన విషయాలు రాయబడ్డాయి, ఏవైతే ప్రజలు ఈ లోకములో చేస్తారో. Those are all called dead and defiled works. అవన్నీ కూడా నిర్జీవమైన చచ్చినటువంటి చచ్చిపోయేలాంటివి క్రియలు. సమ్ టైమ్ బ్యాక్ ఐ వాజ్ ఆల్సో డూయింగ్ ఆల్ సచ్ కైండ్ ఆఫ్ థింగ్స్. కొంత కాల క్రితం నేను కూడా ఆ విధంగా చేస్తుండేవాడిని. థ్యాంక్స్ బి టు గాడ్, ద లార్డ్ డెలివర్డ్ మీ ఫ్రమ్ ఆల్ సచ్ కైండ్ ఆఫ్ డెడ్ వర్క్స్. దేవునికి స్తోత్రము, దేవుడు నన్ను అలాంటి నిర్జీవ క్రియలన్నిటిలో నుండి తప్పించాడు. అకార్డింగ్ టు ఎఫీషియన్స్ 2:1 ఐ వాస్ డెడ్ ఇన్ ట్రెస్పాసెస్ అండ్ సిన్స్. ఆ యొక్క ఎఫీషియల పత్రిక 2:1 ప్రకారంగా నేను అపరాధంలో చచ్చిన వాడిగా ఉంటుంది. దేవునికి ఎంతో కృతజ్ఞ. ఆ దినాన, ఆ దర్శన దినాన ఎప్పుడైతే దేవుడు నన్ను దర్శించాడు, దేవుడు నా కళ్ళను తెరిచాడు, ఐ కుడ్ సీ మై ఓన్ లైఫ్. అప్పుడు నా జీవితాన్ని, సొంత జీవితాన్ని నేను చూడగలిగినా. ఫిల్ది అండ్ హౌ రిచ్డ్ ఐ యామ్. నేను ఎంత దౌర్భాగ్యుని, ఎంత నిర్జీవమైన జీవితం. వాట్ డెడ్లీ క్వాలిటీస్ ఐ హావ్ ఇన్ మై లైఫ్. నా జీవితంలో ఎంత మృతమైన గుణ లక్షణాలు ఉన్నాయి. దట్ డే ద లార్డ్ లెడ్ మీ టు ద వండర్ఫుల్ గాస్పెల్. ఆ దినాన దేవుడు నన్ను బహు అద్భుతకరమైన సువార్తకు నడిపించాడు. The Lord led me to the cross of Calvary. ప్రభు నన్ను ఆ యొక్క సిలువలోకి నడిపించాడు. The Lord led me to the love of Christ. ప్రభు నన్ను ఆ యొక్క ప్రభువైన యేసు క్రీస్తు ప్రేమలోకి నడిపించాడు. And the Lord has revealed himself through his precious blood. తన ప్రశస్తమైన రక్తం ద్వారా ప్రభు తన్ను తాను నాకు బయలుపరిచాడు. ద డే మై సిన్స్ వర్ వాష్డ్ అవే. ఆ దినాన నా పాపాలన్నీ కూడా కడిగివేయబడ్డాయి. మై డెడ్లీ థింగ్స్ హావ్ గాన్ ఫ్రమ్ మై లైఫ్. నా నిర్జీవ క్రియలన్నీ కూడా నా నుండి వెళ్ళిపోయాయి. అండ్ ద లార్డ్ మేడ్ మీ అలైవ్ త్రూ లార్డ్ జీసస్ క్రైస్ట్. ప్రభువైన యేసు క్రీస్తు ద్వారా నన్ను తిరిగి జీవింపజేశాడు. హి హాడ్ క్వికెన్ మీ, ఎ డెడ్ మ్యాన్ లైక్ మీ, టు బి అలైవ్ విత్ జీసస్ క్రైస్ట్. చచ్చినటువంటి నన్ను దేవుడు నన్ను తిరిగి ఉజ్జీవింపజేసి తిరిగి బ్రతికిచ్చాడు. బిలవర్డ్, దిస్ ఆఫ్టర్నూన్ ద లార్డ్ ఇస్ స్పీకింగ్ టు యూ. ఓ ప్రియులారా, ఈ మధ్యాహ్న కాలమున ప్రభు మీతో మాట్లాడుతున్నాడు. ఇఫ్ యు ఆర్ స్టిల్ లివింగ్ ఇన్ సిన్, ఒకవేళ నువ్వు ఇంకా పాపపు జీవితంలో జీవిస్తున్నట్లయితే. ఇఫ్ స్టిల్ డెడ్ వర్క్స్ హావ్ గ్రిప్డ్ యువర్ లైఫ్, ఇంకా నిర్జీవ క్రియలు నిన్ను పట్టుకొని ఉన్నట్లయితే. ఇఫ్ యు ఆర్ స్టిల్ గైడెడ్, గవర్న్డ్ బై ద థింగ్స్ ఆఫ్ దిస్ వరల్డ్, ఒకవేళ ఈ లోక సంబంధమైన ద్వారా నువ్వు నడిపించబడుతుంటే, పట్టబడుంటే, యు హావ్ నో హోప్ ఇన్ దిస్ వరల్డ్. అయితే ఈ లోకంలో నీకు ఏ మాత్రం నిరీక్షణ లేదు. నో మ్యాన్ కెన్ డెలివర్ యూ ఫ్రమ్ దిస్ డెడ్లీనెస్. ఈ యొక్క నిర్జీవ క్రియల నుండి, ఈ యొక్క మృతమైన దానిలో నుండి ఏ మనుషుడు నిన్ను తప్పించలేడు. ఓన్లీ లార్డ్ జీసస్ క్రైస్ట్ ఈస్ అవైలబుల్. కేవలం ప్రభువైన యేసు క్రీస్తు ద్వారానే. దేర్ ఇస్ వన్ బ్యూటిఫుల్ వర్స్ రికార్డెడ్ ఇన్ ద వర్డ్ ఆఫ్ గాడ్. దేవుని వాక్యంలో ఒక బహు సౌందర్యమైన మాట రాయబడ్డది. జెరెమయా చాప్టర్ 10:23. యిర్మీయా 10:23. ఎనీవన్ కెన్ రీడ్ ప్లీజ్. ఎవరైనా చదవచ్చును. What an experience the prophet is revealing here. చూడండి, ఆ యొక్క ప్రవక్త ఎంత అద్భుతమైన అనుభవాన్ని బయలుపరుస్తున్నాడు. It is not in the man's control to have his own good ways.
తన మార్గము నేర్పరచుకొనుట నరుల వశములో లేదు. ఇట్ ఇస్ నాట్ ఇన్ ద కంట్రోల్ ఆఫ్ మ్యాన్. మనిషిని వశములో లేదు. మ్యాన్ కెన్ నెవర్ మేక్ హిస్ వేస్ కరెక్ట్ అండ్ ప్రాపర్ అండ్ రైట్. ఏ నరుడు కూడా ఏ మనుషుడు కూడా తన మార్గాన్ని సరైన మార్గంగా చక్కటి మార్గంగా సన్మార్గంగా చేసుకోలేడు. దట్స్ వై బ్యూటిఫుల్లీ ఇట్ ఈస్ బీన్ రిటన్ హియర్. అందుకొరకే ఇక్కడ ఎంతో చక్కగా రాయబడ్డది. ఇట్ ఈస్ హీ బిగన్ ఎ గుడ్ వర్క్ ఇన్ యూ. ఆయన నీలో ఆ యొక్క సత్క్రియను ఆరంభించాడు. బై అవర్ ఓన్ గుడ్నెస్ వి కెన్ నెవర్ బికమ్ గుడ్. మన మంచితనంతో మనం మంచి వారం కాలేము. అండ్ ఇన్ ద ప్రీవియస్ డేస్ అంకుల్ వాస్ టెల్లింగ్ us, సౌరుడు నిన్నటి దినాలు చెప్తున్నాడు, అండ్ బికాస్ వి ఆర్ సిన్నర్స్ దేర్ ఫోర్ వి కమిట్ సిన్. మనం పాపాత్మలం కనుక మనం తిరిగి పాపం చేస్తున్నాం. ఇట్ ఇస్ దేర్ ఇస్ నో గుడ్ థింగ్ ఇస్ ఇన్ us. మనలో ఏ మంచితనం లేదు. అండ్ బై ఆల్ మీన్స్ వి ఆర్ డెడ్. అన్ని రకాలుగా మనం గమనించినట్లయితే మనం అందరము మృతులమే, చచ్చిన వారమే. దిస్ ఆఫ్టర్నూన్ ద లార్డ్ ఇస్ స్పీకింగ్ టు యు. ఈ మధ్యాహ్న కాలంలో ప్రభు మనతో మాట్లాడుతున్నాడు. ఇఫ్ యు ఆర్ స్టిల్ లివింగ్ ఇన్ deadly sins and deadly activities, okavela inka meeru bhayankaramaina mrutamaina paapamulonu aa yokka kriyalonu jeevisthunnatlayite, lord wants to deliver you. ప్రభు మిమ్మల్ని విడిపించాలనుకుంటున్నాడు. హౌ కెన్ హీ డెలివర్ యూ? ఆయన ఏ విధంగా మిమ్మల్ని విడిపించగలడు? ఫర్ యువర్ డెలివరెన్స్ హీ హస్ డన్ ఎవ్రీథింగ్. మీ యొక్క విడుదల కొరకు ఆయన సమస్తము చేసినాడు. ఫర్ యువర్ సాల్వేషన్ అండ్ ఫర్ యువర్ రిడెంప్షన్ హీ హస్ పేడ్ ఆల్ ద ప్రైస్. మీ యొక్క రక్షణ కొరకు, మీ యొక్క విమోచన కొరకు ఆయన సమస్తమైన క్రయాన్ని చెల్లించాడు. వాట్ హావ్ యూ టు డూ? నువ్వేం చేయాలి? అకార్డింగ్ టు హీబ్రూస్ చాప్టర్ 6 వర్స్ 1 సేస్, హెబ్రీయుల పత్రిక 6వ అధ్యాయం మొదటి వచనంలో రాయబడ్డది, నంబర్ 1, రిపెంటెన్స్ ఫ్రమ్ డెడ్ వర్క్స్. మృతమైన క్రియల నుండి లేకపోతే నిర్జీవ క్రియల నుండి మీరు పశ్చాత్తాపడండి. సో యు హావ్ టు రిపెంట్ ఫ్రమ్ యువర్ డెడ్లీ వర్క్స్. కాబట్టి మీ యొక్క మృతమైన క్రియల గురించి మీరు పశ్చాత్తాపడాలి. యు హావ్ టు ఫీల్ సారీ ఫర్ వాట్ యు హావ్ డన్. మీరు చేసిన ఆ యొక్క తప్పుడు క్రియల కొరకు మీరు క్షమాపణ పొందాలి. అండ్ యు హావ్ టు ఆస్క్ ఫర్గివ్నెస్ ఫ్రమ్ ద లార్డ్. ప్రభు నుండి క్షమాపణ అడగాలి. యు హావ్ టు కాల్ అపాన్ హిస్ నేమ్. ఆయన నామాన ఆయనకు ప్రార్థన చేయాలి. దెన్ సెకండ్లీ, రెండవదిగా, ద బుక్ ఆఫ్ హీబ్రూస్ చాప్టర్ 9 అండ్ వర్స్ 14 ప్లీజ్. 9వ అధ్యాయము 14వ వచనం. షల్ వి రీడ్ దిస్ వర్స్ ఆల్ టుగెదర్ ప్లీజ్? ఈ అందరం కలిసి మనం చదువుదామా ఈ వచనం. హీబ్రూస్ 9:14. 9:14 ఆల్ టుగెదర్ ప్లీజ్. అందరం కలిసి, హౌ మచ్ మోర్ ఆత్మ ద్వారా తండ్రి దేవునికి త్రూ ద ఎటర్నల్ స్పిరిట్ ఆఫర్డ్ హింసెల్ఫ్ క్రీస్తు యొక్క విదౌట్ స్పాట్ నిత్య క్రియలను విడిచి దేవుని దేవుని సేవించుటకు మీ మనసు ఎంతో ఎక్కువగా సర్వ్ ద లివింగ్ గాడ్. సో హౌ దిస్ డెడ్ వర్క్స్ కెన్ బి ఎరాడికేటెడ్ ఫ్రమ్ అవర్ లైఫ్? ఈ యొక్క అపవిత్రమైన కార్యాలు, మృతమైన కార్యాలు మన జీవితం నుండి ఏ విధంగా తొలగించబడగలవు? దేర్ ఇస్ నో అదర్ సోర్స్ ఎక్సెప్ట్ ద బ్లడ్ ఆఫ్ క్రైస్ట్. ఈ లోకంలో ఇంకా ఏ మార్గం లేదు, కేవలం ప్రభువైన యేసుక్రీస్తు యొక్క రక్తము ద్వారానే. ద బ్లడ్ ఆఫ్ క్రైస్ట్ ఆఫర్డ్ త్రూ ఎటర్నల్ స్పిరిట్ విదౌట్ స్పాట్ కెన్ పర్జ్ అవర్ కాన్షియన్స్, కెన్ పర్జ్ ఎనీ డిఫైల్మెంట్. నిత్యమైన ఆత్మ ద్వారా ప్రభువైన యేసుక్రీస్తు రక్తము ఏదైతే మన కొరకు ప్రోక్షించబడ్డదో, చిందింపబడ్డదో, అది నిర్జీవ క్రియలన్నింటి నుండి మనల్ని విడిపించగలదు. సో దిస్ కాన్వికేషన్ షుడ్ బి యునిక్ ఇన్ యువర్ లైఫ్. కాబట్టి ఈ పరిశుద్ధ సమాజ కూటం మీ యొక్క జీవితంలో ఒక అద్భుతమైన రీతిగా ఉండాలి. ఫస్ట్ ఆఫ్ ఆల్ రిపెంట్ ఫ్రమ్ యువర్ డెడ్ వర్క్స్. మొట్టమొదటిగా మీ యొక్క మృతమైన కార్యాల నుండి, క్రియల నుండి మీరు పశ్చాత్తాపడండి. ఇఫ్ యు రీడ్ రెవలేషన్ చాప్టర్ 2 అండ్ చాప్టర్ 3 అగైన్ అండ్ అగైన్, దిస్ వర్డ్ హస్ బీన్ రిటన్ అగైన్, ఐ నో దై వర్క్స్, ఐ నో దై వర్క్స్, ఐ నో దై వర్క్స్. ఒకవేళ ప్రకటన గ్రంథం 2వ అధ్యాయం 3వ అధ్యాయంలో మీరు చదివినట్లయితే, సంఘాలకు రాస్తూ నేను నీ క్రియలు ఎరుగుదును, నేను నీ క్రియలు ఎరుగుదునని దేవుడు అక్కడ వారితో మాట్లాడుతున్నాడు. అగైన్ అండ్ అగైన్ హీస్ రైటింగ్ దట్ బికాస్ హీ నోస్ అవర్ వర్క్స్. తిరిగి తిరిగి ఆయన రాస్తున్నాడు, ఎందుకంటే ఆయన మన క్రియలన్నీ కూడా ఎరుగును. రిపెంట్ ఆఫ్ యువర్ వర్క్స్. కాబట్టి నీ క్రియల గురించి నీవు పశ్చాత్తాపడు. ఆన్ ద డే ఆఫ్ పెంటికాస్ట్ వెన్ పీటర్ ప్రీస్ట్ దే వర్ ప్రిక్డ్ ఇన్ దేర్ హార్ట్స్ త్రూ ద వర్డ్ ఆఫ్ గాడ్. పెంతకోస్తు దినాన ఎప్పుడైతే అపొస్తలుల పేతురు
ప్రసంగించాడో బోధించాడో అప్పుడు ఆ మాటలన్నీ కూడా వారి హృదయంలో గుర్చుకున్నాయి. దెన్ వాట్ డిడ్ ది సేమ్ అండ్ బ్రదర్ అండ్ వాట్ షల్ వి డు టు బి సేవ్డ్. అప్పుడు సోదరులారా మేము ఏం చేయాలి అని అడిగారు. సో వాట్ ఎ వండర్ఫుల్ దిస్ ఆఫ్టర్నూన్ ఆల్సో ఇఫ్ యు ఆర్ స్టిల్ ఇన్ డెడ్లీ వర్క్స్ ఇఫ్ గాడ్స్ స్పిరిట్ ఇస్ ప్రికింగ్ యువర్ లైఫ్. ఒకవేళ ఈ మధ్యాహ్న కాలంలో ఇంకా మీరు నిర్జీవమైన మృతమైన క్రియల్లో జీవిస్తున్నట్లయితే దేవుని వాక్యం మీకు గుచ్చుకుంటుంది, మీతో మాట్లాడుతున్నది. రిపెంట్ ఫ్రమ్ యువర్ డెడ్ వర్క్స్. కాబట్టి మీ నిర్జీవ క్రియల గురించి మీరు పశ్చాత్తాపపడండి. పర్జ్ యువర్ కాన్షియన్స్ ఫ్రమ్ డెడ్ వర్క్స్ టు సర్వ్ ది లివింగ్ గాడ్. ఆ నిర్జీవమైన క్రియల నుండి మీ మనసాక్షిని కడగండి. Then only the good works will start. అప్పుడు సత్క్రియలు పోతే మంచి క్రియలు ప్రారంభమవుతాయి. Good and bad cannot live together. మంచి చెడు రెండు కలిసి ఉండలేవు. Darkness and light can never live together. అంధకారము వెలుగు రెండు కలిసి ఉండలేవు. Faith and fear cannot walk together. విశ్వాసము భయము రెండు కలిసి నడవలేవు. Christ and Belzebub cannot stay together. క్రీస్తు అపవాది కలిసి ఉండలేరు. అండ్ సిన్ అండ్ ద బైబిల్ కెన్ నెవర్ లివ్ టుగెదర్. పాపము పరిశుద్ధ గ్రంథము కలిసి ఉండలేవు. మేక్ ష్యూర్ యు షుడ్ కమ్ అవుట్ దోస్ డెడ్ వర్క్స్ సో దట్ ద లార్డ్ విల్ స్టార్ట్ టుడే ద వెరీ గుడ్ వర్క్ ఫర్ విచ్ హి హాడ్ కాల్డ్ యు. కాబట్టి ఈ రోజు మీరు నిర్ణయించుకోండి, ఆ యొక్క మృతమైన నిర్జీవమైన క్రియల నుండి బయటికి రండి, అప్పుడు ప్రభు మీలో మంచి కార్యాలు ఆరంభిస్తాడు. సో ఇట్ ఈస్ హీ హూ హాస్ స్టార్టెడ్ దిస్ గుడ్ వర్క్. ఈ యొక్క మంచి క్రియలు సత్క్రియలు దేవుడే ప్రభువే ఆరంభించాడు. ఇఫ్ యు స్టడీ ద వర్డ్ ఆఫ్ గాడ్ మీరు ఒకవేళ పరిశుద్ధ గ్రంథములను ధ్యానించినట్లయితే దేర్ ఆర్ మెనీ గుడ్ వర్క్స్ దట్ ఆర్ ఆల్ రిటన్ అండ్ రికార్డెడ్. అక్కడ అనేకమైన మంచి కార్యాలు రాయబడి ఇక్కడ లిఖించబడ్డాయి. సో ఆల్ దిస్ గుడ్ వర్క్స్ స్టెప్ బై స్టెప్ ద లార్డ్ విల్ పోర్ ఇన్ యూ అండ్ స్టార్ట్ యువర్ స్పిరిచువల్ జర్నీ. కాబట్టి ఈ మంచి కార్యాలన్నీ కూడా ప్రభు మీలో ప్రారంభించి ఒకటి తర్వాత ఒకటి నెరవేరుస్తుంటాడు. సో మేక్ ష్యూర్ దట్ యూ టోటలీ డెడికేట్ యువర్ లైఫ్ టు ద లార్డ్. కాబట్టి నువ్వు నిర్ణయించుకో, మీ జీవితాన్ని సంపూర్ణంగా ప్రభుకు సమర్పించుకో. మేక్ ష్యూర్ ద డే ఆఫ్ క్రైస్ట్ ఇస్ అట్ హ్యాండ్. ఒక నిశ్చయానికి రండి, ఏంటని ప్రభువైన యేసుక్రీస్తు దినము బహు త్వరగా రానున్నదని. బిఫోర్ ఐ టెల్ అబౌట్ వన్ గుడ్ వర్క్ ఐ వాంటెడ్ టు టెల్ సంథింగ్ ద వర్క్ దట్ ఈస్ రిలేటెడ్ టు ద డే ఆఫ్ క్రైస్ట్ విచ్ ఈస్ అట్ హ్యాండ్. మంచి కార్యం గురించి చెప్పడానికి ముందుగా ప్రభువైన యేసుక్రీస్తు దినం గురించి ఒక మంచి కార్యం నేను చెప్పాలనుకుంటున్నాను. ప్రాబబ్లీ సమ్ ఆఫ్ యూ మైట్ హావ్ ఆల్రెడీ హర్డ్. ఒక బహుశా మీలో కొంతమంది దాన్ని విని ఉండవచ్చు. రీసెంట్లీ హ్యాపెండ్, దట్ మీన్స్ ఫ్యూ ఇయర్స్ అగో, 2-3 ఇయర్స్ అగో, 2-3 సంవత్సరాల క్రితం ఇది జరిగింది. అండ్ ఇట్ హ్యాపెండ్ ఇన్ ద సిటీ ఆఫ్ న్యూయార్క్. న్యూయార్క్ పట్టణంలో ఇది జరిగింది. యాజ్ వన్ సిస్టర్ డ్రైవింగ్ హర్ కార్, ఒక సహోదరి తన కారును నడిపించుకుంటూ వెళ్తుంది. షీ కేమ్ టు ద కార్నర్ ఆఫ్ ఎ స్ట్రీట్. ఆ యొక్క మార్గపు ఆఖరికి వచ్చినప్పుడు అండ్ దేర్ వాస్ ఎన్ ఓల్డ్ మ్యాన్ స్టాండింగ్ దేర్. అక్కడ ఒక ముసలి వాడు నిలబడి ఉన్నాడు. దట్ మ్యాన్ రిక్వెస్టెడ్ దిస్ సిస్టర్ టు డ్రాప్ హిమ్ టు ఎ సర్టెన్ ప్లేస్. ఆ యొక్క ముసలి వాడు ఆ సహోదరిని అడిగాడు, అమ్మా నన్ను కొంచెం దూరంలో దిగపెడతావా అని. అండ్ సిస్టర్ రియలీ అగ్రీడ్ బికాస్ ఇస్ ఎ ఓల్డ్ మ్యాన్ సో దట్ షీ వాంటెడ్ టు హెల్ప్ దట్ పర్సన్. ఆ యొక్క ముసల్మాని పరిస్థితి చూసి ఆ సోదరి హృదయంలో జాలి కలిగి ఆయనకు సాయం చేయడానికి అంగీకరించింది. సో ద మ్యాన్ వాస్ ఇన్ ద కార్. ఇప్పుడు ఆ మనుషుడు కారులోకి వచ్చి ఐ షుడ్ డ్రో ఫ్యూ యార్డ్స్ బిఫోర్. ఆమె కొన్ని గజాలు నడిపించిందో లేదో. ద మ్యాన్ రిమూవ్డ్ హిస్ హ్యాండ్. ఆ మనుషుడు తన చేయి తీసి అండ్ పుట్ దిస్ మచ్ క్లోజ్. యు కెన్ సీ ఐ యామ్ పుట్టింగ్ టు శామ్యుయెల్ బ్రదర్స్ నోట్. దిస్ మచ్ క్లోజ్. ఆ యొక్క చేతిని ఆమె ముఖం పైన ఇంత దగ్గరగా పెట్టాడు. అండ్ హీ అటర్డ్ దిస్ వాయిస్. ఆయన ఈ మాట చెప్పాడు, జీసస్ ఇస్ కమింగ్ దిస్ మచ్ నియర్. ప్రభువైన యేసు క్రీస్తు ఇంత దగ్గరగా వస్తున్నాడు. హీ ఇస్ కమింగ్ దిస్ మచ్ నియర్. ఆయన ఇంత దగ్గరగా వస్తున్నాడు. హీ రిమూవ్డ్ హిస్ హ్యాండ్. ఆయన చేయి తీసేసి అండ్ హీ సాట్ బిహైండ్. ఆయన కూర్చున్నాడు. అండ్ అగైన్ షీ టర్న్ టు లుక్ అట్ హిమ్. ఆయన ఆమె వెనకకు తిరిగి చూసింది. దట్ మ్యాన్ డిసపియర్డ్. ఆ మనుషుడు అదృశ్యమైపోయాడు. ఐ యామ్ నాట్ టెల్లింగ్ ఏ కాక్ అండ్ బుల్ స్టోరీ. ఇదేదో కథలు కాదు. దిస్ యాక్చువల్లీ హ్యాపెండ్ ఇన్ ద సిటీ ఆఫ్ న్యూయార్క్. న్యూయార్క్ పట్టణంలో ఇది నిజంగా జరిగిన విషయం. ఇమిడియట్లీ దిస్ సిస్టర్ వెంట్ టు ద పోలీస్ స్టేషన్ అండ్ రిపోర్టెడ్ టు ద ఇన్స్పెక్టర్ ఆఫ్ పోలీస్. ఆమె వెంటనే పోలీస్ స్టేషన్ కి వెళ్ళి అక్కడ ఉన్న ఇన్స్పెక్టర్ కు
ఫిర్యాదు చేసి సార్ దిస్ ఇస్ వాట్ హ్యాపెండ్ వెరీ రీసెంట్లీ అయ్యా ఇది ఈ విధంగా జరిగింది ఇప్పుడే అండ్ ద ఇన్స్పెక్టర్ సెడ్ టు హర్ సర్ప్రైజ్ ఆమె యొక్క ఆమె ఆశ్చర్యపడేటట్లు ఆ యొక్క ఇన్స్పెక్టర్ అన్నాడు సిస్టర్ యు ఆర్ ద సెకండ్ పర్సన్ టు రిపోర్ట్ ద సేమ్ కేస్ అమ్మా నువ్వు రెండవ మనిషివి ఈ విధంగా వచ్చి ఫిర్యాదు చేస్తున్నావు బిలవర్డ్ ఐ యామ్ టెల్లింగ్ నాట్ టు ఫ్రైటెన్ యు నేను మిమ్మల్ని భయపెట్టాలని చెప్పడం లేదు బిలవర్డ్ ఐ టెల్ దిస్ టు వార్న్ యు ప్రియులారా మిమ్మల్ని హెచ్చరించడానికి చెప్తున్నాను జీసస్ ఇస్ కమింగ్ వెరీ సూన్ ప్రభు అయిన యేసు క్రీస్తు త్వరగా రానున్నాడు వెరీ లాంగ్ బ్యాక్ వెన్ ఐ వాస్ వెరీ యంగ్ ఐ హర్డ్ దట్ దిస్ వాస్ ద వాయిస్ హర్డ్ ఇన్ ద స్పేస్ నేను చిన్నగా ఉన్నప్పుడు ఈ యొక్క మాటలను ఈ అంతరిక్షంలో విన్నాను ఐ హర్డ్ ఐ హర్డ్ పీపుల్ స్పీకింగ్ దట్ ఇన్ ద స్పేస్ దేర్ వాస్ ద వాయిస్ జీసస్ ఇస్ కమింగ్ సూన్ ఆ మనుషులు మాట్లాడము నేను విన్నాను ఏంటంటే అంతరిక్షంలో ప్రభు యేసుక్రీస్తు కనబడుతున్నాడు లేకపోతే వస్తున్నాడని ఆఫ్టర్ సమ్ టైమ్ ఐ హర్డ్ త్రూ న్యూస్ పేపర్స్ దేర్ వర్ ఫ్లయింగ్ సాసర్స్ త్రూ దెమ్ ద వాయిస్ ఇస్ బీన్ హర్డ్ జీసస్ ఇస్ కమింగ్ సూన్ ఆ ఇంకా ఏమన్నా విన్నానంటే ఈ యొక్క ఎగిరే పల్లాలు ఫ్లయింగ్ సాసరు ఎగిరే పల్లాలు ఏవైతే అక్కడక్కడ కనబడుతున్నాయని ఈ మధ్య కూడా మనం చదువుతుంటాం వార్తా పేపర్లో త్రూ దట్ ఫ్లయింగ్ సాసర్స్ ద వాయిస్ ఇస్ కమింగ్ జీసస్ ఇస్ కమింగ్ సూన్ ఆ యొక్క ఎగిరే పల్లాల్లో నుండి ప్రభుని యేసుక్రీస్తు వస్తున్నాడనే శబ్దాన్ని విన్నారట నౌ దేర్ వర్ ఇన్విజిబుల్ క్రీచర్స్ on the face of the earth shouting that Jesus is coming soon ippudu ee lokamlo adrushyamaina konni ee mari manushula enta manaku teliyadu kani prabhuni yesu christ vastunnadani goppa shabdam tho prakatistunnaru beloved whether you believe or not priyalara meeru nammina namakapoyina as our dear uncle said 90 signs for the coming of the lord has already been completed mana sahodarulu nehemiah gar cheppina reethiga 90 soochanalu intaku munde jarigi poyinayani prabhuvaina yesu christu raakadaku mundu we are at the disposal of his coming aina ye samayamulo aina raavachu so beloved therefore make sure that you are completely drawn out of the dead works kabatti priyulara meeru ni oka nichayaniki randi పరిపూర్ణంగా ఆ యొక్క నిర్జీవ క్రియలను విడిచిపెట్టండి జస్ట్ ఫర్ ఫ్యూ మినిట్స్ ఐ వుడ్ లైక్ టు స్పీక్ ఆన్ వన్ గుడ్ వర్క్ నేను కొన్ని నిమిషాలు ఒక మంచి కార్యం గురించి మాట్లాడతాను అండ్ హియర్ పాల్ రైట్స్ టు ఫిలిప్పియన్స్ ఇక్కడ అపొస్తలుడైన పౌలు ఫిలిప్పీలకు రాస్తున్నాడు దిస్ గుడ్ వర్క్ హీ హూ హాస్ బిగన్ ఇన్ యు ఈ మంచి కార్యము ఎవరైతే మీ అందు ప్రారంభించాడో వాట్ గుడ్ వర్క్ ద లార్డ్ హాస్ బిగన్ ఇన్ ద లైవ్స్ ఆఫ్ ద ఫిలిప్పియన్స్ ఫిలిప్పీల జీవితాల్లో ఏ మంచి కార్యాన్ని ప్రభు ఆరంభించాడు వర్స్ 5 షల్ వి రీడ్ ఆల్ టుగెదర్ ప్లీజ్ చాప్టర్ 1 వర్స్ 5 ఆ మొదటి అధ్యాయం 5వ వచనం ఫర్ యువర్ ఫెలోషిప్ మీ వారు మీ పాలి వారైయుండుట ఫ్రమ్ ద ఫస్ట్ డే అంటిల్ నౌ సత్య ఆరంభించిన వాడు యేసుక్రీస్తు దినం వరకు సంచరించాడు వర్స్ 5 ఓన్లీ టుగెదర్ రీడ్ దిస్ సువార్త విషయంలో your fellowship in the gospel from the first day until now meeru suvartha vishayamlo meeru naatho paali varinta chuchi enough modati dinam nundi idi varaku suvartha vishayamlo meeru naatho paali varayinduta chuchi so from the first day till now the believers at philippi having fellowship in the gospel with the servant of god aika daiva sevakunito suvartha vishayamlo ఫిలిప్పీలో ఉన్న విశ్వాసులు ఆయనతో కలిసి ఉంటున్నారు ఆరంభించారు నౌ ద పాల్ సేస్ ఇప్పుడు పౌల్ అంటున్నాడు దిస్ గుడ్ వర్క్ ఈ సత్క్రియ వాట్ ఇస్ దిస్ గుడ్ వర్క్ ఈ సత్క్రియ ఏంటి ఫెలోషిప్ ఇన్ ద గాస్పెల్ ఆ యొక్క సువార్తలో సావాసం కమ్యూనియన్ విత్ ద గాస్పెల్ సువార్తలతో సువార్తలో పాలు పొందడం దిస్ గుడ్ వర్క్ క్రైస్ట్ హస్ బిగన్ ఇన్ యువర్ లైఫ్ ఈ యొక్క సువార్త అనే మంచి కార్యాన్ని సత్క్రియను ప్రభువే మీలో ఆరంభించాడు అండ్ హీ విల్ కంటిన్యూ కంప్లీట్ పర్ఫార్మ్ ఇట్ అంటిల్ ద డే ఆఫ్ క్రైస్ట్ ప్రభువైన యేసు క్రీస్తు దినం వరకు ఆయన దీన్ని కొనసాగిస్తాడు పరిపూర్ణం చేస్తాడు Now let this good work have begun in our lives or not we have to examine our lives ippudu mana jeevithamlo manamu parikshinchukovala ee manchi kriya manlo aarambhinchenda leda are we having fellowship in the gospel oka
మనము ఒక సువార్తలో ఒక సావాసం కలిగి ఉన్నామా లేదా? హూ విల్ హావ్ ఫెలోషిప్ ఇన్ ద విత్ ద గాస్పెల్? సువార్తలో ఎవరు సావాసం కలిగి ఉంటారు? దోస్ హూ ఒబే టు ద గాస్పెల్. ఎవరైతే సువార్తకు లోబడతారో, దోస్ హూ ఒబే టు ద వాయిస్ ఆఫ్ గాడ్, ఎవరైతే ప్రభు అయిన యేసుక్రీస్తు స్వరానికి విధేయులైతారో, దోస్ హూ హావ్ ద ఎక్స్‌పీరియన్స్ ఆఫ్ న్యూ బర్త్, ఎవరికైతే నూతన జన్మ గురించిన అనుభవం ఉందో, దోస్ హూ వాక్ విత్ ద లార్డ్ ఇంటిమేట్లీ అండ్ క్లోజ్లీ ఇన్ లైట్, ఎవరైతే ప్రభుతో కూడా బహు దగ్గరి సంబంధం కలిగి జీవిస్తూ సాగిపోతుంటారో, దోస్ హూ లవ్ ద లార్డ్ డినయింగ్ ఎవ్రీథింగ్, ఎవరైతే సమస్తాన్ని తృణీకరించేసి కేవలం ప్రభునే ప్రేమిస్తారో, దే ఓన్లీ కెన్ హ్యావ్ ఫెలోషిప్ విత్ ద లార్డ్, వారే మాత్రము ప్రభుతో కూడా సావాసం కలిగి ఉండగలరు, ఫెలోషిప్ విత్ ద గాస్పెల్, ఆ యొక్క సువార్తతో సావాసం కలిగి ఉండగలరు. సీ దిస్ ఇస్ వాట్ పర్పస్ ద లార్డ్ హ్యాస్ చోజన్, దిస్ ఇస్ ఫర్ ద పర్పస్ ద లార్డ్ హ్యాస్ ఆల్రెడీ చోజన్ అస్. ఈ యొక్క ఉద్దేశంతోనే ప్రభు మనల్ని అందరిని కూడా ఏర్పరచుకున్నాడు. హి హస్ సేవ్డ్ us సో దట్ we through us many can be brought into the salvation of Jesus Christ. Manani prabhu enduku rakshinchadante mana dwara inka anekulu rakshana pondi prabhu yesu christ degariki raavataniki. If we do not believe in the gospel, okavela manam suvarthanu viswasinchakapoyinatlayite, if we do not obey to the voice of Christ, okavela prabhu yesu christ swaraniki vidheelam kaakapothe, how come we go and preach gospel to others? Ye vidhanga manam itharulaku suvarthanu ప్రకటించగలం? వి నీడ్ టు ఎక్స్‌పీరియన్స్ గాస్పెల్ ఫస్ట్ ఆఫ్ ఆల్ ఇన్ అవర్ లైఫ్స్. మన జీవితంలో మొట్టమొదటగా ఆ యొక్క సువార్త యొక్క అనుభవము కలిగి ఉండాలి. దెన్ ఓన్లీ వి విల్ ప్రీచ్ టు అదర్స్. అప్పుడే మనం ఇతరులకు బోధించగలం. ఇన్ మార్క్స్ గాస్పెల్ ద లార్డ్ టోల్డ్ ద డిసైపుల్స్ లైక్ దిస్. మార్క్ సువార్తలో ప్రభువైన యేసుక్రీస్తు శిష్యులకు ఈ విధంగా చెప్పాడు. మార్క్ గాస్పెల్ చాప్టర్ 16 అండ్ వర్స్ 15. మార్క్ సువార్త 16వ అధ్యాయము 15వ వచనము. కెన్ ఎనీవన్ రీడ్ లౌడ్లీ క్విక్లీ ప్లీజ్? ఎవరు కూడా? గో యు ఇంటూ ఆల్ ద వరల్డ్ అండ్ ప్రీచ్ ద గాస్పెల్ టు ఎవ్రీ క్రీచర్. సర్వలోకమునకు వెళ్ళి సర్వ సృష్టికి సువార్తను ప్రకటించుడని ప్రభువైన యేసుక్రీస్తు శిష్యులకు ఆజ్ఞాపించాడు. గో ఇంటూ ఆల్ ద వరల్డ్, సర్వలోకానికి వెళ్ళండి. దిస్ ఈస్ ద ప్లాన్ అండ్ పర్పస్ ఆఫ్ క్రైస్ట్ ఫర్ హిస్ చిల్డ్రన్ హూ ఆర్ బ్రాట్ ఫ్రమ్ డెడ్ ఇంటూ లైఫ్. ఇది ప్రభువైన యేసుక్రీస్తు యొక్క సంకల్పము మరి ప్రణాళిక. ఎవరినైతే ఆయన నిర్జీవ క్రియల నుంచి విడిపించి సజీవులుగా చేశాడు. సో గాడ్ వాంట్స్ దట్ వీ షుడ్ preach the good news to the perishing souls who are around us. కాబట్టి నశించే వారికి అందరికి కూడా ఈ సువార్తను మనం ప్రకటించాలని ప్రభు కోరుతున్నాడు. And by that we can become the fellow partakers of the gospel, fellowship with the in the gospel. ఆ దాని ద్వారా మనము ఆ యొక్క సువార్తలో పాలు పొందగలము, సువార్తతో సావాసం కలిగి ఉండగలము. Sharing the good news with others is not easy thing. ఆ ఇతరులతో కూడా మంచి క్రియలు మంచి పనులు మంచి వస్తువులు పంచుకోవడం సాధ్యం కాదు. టెల్లింగ్ అబౌట్ బైబుల్, క్యారీయింగ్ ద బైబుల్ ఇన్ అవర్ హ్యాండ్స్ ఇన్ అవర్ వర్కింగ్ ప్లేసెస్ ఇట్స్ నాట్ సో ఈజీ. ఆ యొక్క బైబుల్ గురించి చెప్పడం కానీ ఆ యొక్క పరిశుద్ధ గ్రంథాన్ని మన చేతిలో మోసుకొని పోవడం కానీ సామాన్యమైన విషయం కాదు. వి హ్యావ్ టు పే ద ప్రైస్ ఫర్ దాట్. దాని కొరకు మనం విలువ చెల్లించాలి. దట్స్ వాట్ వి హావ్ టు గో త్రూ ద సఫరింగ్స్. అందుకొరకే మనం అనేకమైన కష్టాల గుండా బాధల గుండా వెళ్ళాలి. వితౌట్ సఫరింగ్స్ గాస్పెల్ కెన్ నాట్ బి రీచ్డ్ ఫార్ అండ్ వైడ్. ఆ యొక్క బాధలు వేదనలు లేకుండా ఈ యొక్క సువార్త దూర దూర ప్రదేశాలకు వెళ్ళలేదు. పాల్ హ్యాస్ ఎ గ్రేట్ డిజైర్ ఇన్ హిస్ లైఫ్. అపొస్తలన పౌలుకు తన జీవితంలో గొప్ప ఆశ కలిగి ఉండి, హి వాంటెడ్ టు బి ఎ ప్రీచర్ ఇన్ రోమ్. ఆయన ఆ యొక్క సువార్తికునిగా లేకపోతే ప్రసంగికునిగా ఆ యొక్క రోమా దేశంలో ఉండాలనుకున్నాడు. బట్ లార్డ్ డిడ్ నాట్ అలౌ హిమ్ టు బి ఎ ప్రీచర్. కానీ ప్రభు ఆయనను ఆ యొక్క బోధకునిగా ఉండటానికి అనుమతి ఇవ్వలేదు. వాట్ వాజ్ హీ ఇన్ రోమ్? ఆయన రోమాలో ఏముండే? హీ వాజ్ ఎ ప్రిజనర్. ఆయన ఖైదీలో ఉండే. వాట్ చెరలో ఉండే. వాట్ ప్రీచర్ కెనాట్ డూ? ఆ ప్రిజనర్ కుడ్ డూ మైటీ థింగ్స్ ఫర్ గాడ్. బోధకుడు లేకుంటే ప్రసంగికుడు ఏదైతే చేయలేకపోయాడో ఆ ఖైదీ అయిన అపొస్తలుల పౌలు గొప్ప సంగతులను చేశాడు. ఇఫ్ యు రీడ్ చాప్టర్ 1 ఆఫ్ ద ఫిలిప్పియన్స్ క్లియర్లీ, ఒకవేళ మీరు ధ్యానంతో జాగ్రత్తతో ఫిలిప్పీల పత్రిక మొదటి అధ్యాయం చదివినట్లయితే, హి వాస్ అమిడ్స్ట్ బాండ్స్ అండ్ చైన్స్.
ఆయన సంఖ్యలతో కట్టబడి ఉన్నాడు. అండ్ హి సేస్ ఆల్ దిస్ చైన్స్ హ్యాపెన్ టు మీ ఫర్ ద ఫర్దరెన్స్ ఆఫ్ ద గాస్పెల్. ఆ యొక్క సువార్త అభివృద్ధి కొరకు, సువార్త ప్రకటింపడానికి కొరకు ఈ యొక్క బంధకాలన్నీ నాకున్నాయన్నాడు. అండ్ దిస్ హాస్ బీన్ మేడ్ నోన్ ఇన్ టు ఆల్ ద ప్యాలెస్ ఆఫ్ సీజర్. ఆ యొక్క సీజర్ రాజభవనంలో ఇదంతా ప్రకటించబడ్డది. ఇఫ్ యూ హాడ్ బీన్ ఎ ప్రీచర్, ఒకవేళ నువ్వు బోధకుని అయితే, యూ కెన్ కమ్ ఆన్ టు ఎ పుల్పిట్ లైక్ దిస్, వీ కెన్ ప్రీచ్ ఓన్లీ టు దిస్ నెంబర్ ఆఫ్ పీపుల్. ఆ యొక్క పుల్పీఠం పైకి ఎక్కి ఇంతమందికి మనం ప్రసంగం చేయగలం. బట్ వేర్ యాజ్ యూ కెన్ సీ దేర్ దేర్ వాజ్ అ స్పెషల్ పోలీస్ స్క్వాడ్ హస్ బీన్ గివెన్ టు పాల్. అయితే అక్కడ ప్రత్యేకమైన సైనికులను పౌల్ దగ్గర పెట్టబడ్డారు. ద వర్డ్ ఆఫ్ గాడ్ సేస్ ప్రిటోరియా. ప్రిటోరియం అనే మాట పరిశుద్ధ గ్రంథంలో రాయబడ్డది. దేర్ ఆర్ ద సుపీరియర్ పోలీస్ ఇన్ ద కోర్ట్ ఆఫ్ సీజర్. ఆ యొక్క సైనికుల్లో ప్రత్యేకమైన సైనికులను ఆ యొక్క పౌల్ దగ్గర పెట్టారు. దేర్ జాబ్ ఇస్ ఓన్లీ ఫర్ ఫ్యూ అవర్స్. వారి పని కొద్ది గంటలే. అండ్ ఆన్ వన్ సైడ్ దేర్ విల్ బి 6 సోల్జర్స్, ఆన్ అదర్ సైడ్ దేర్ విల్ బి 6 మోర్ సోల్జర్స్. ఆ ఒకవైపు ఆరుగురు, ఇంకోవైపు ఆరుగురు సైనికులు ఉంటారు. ఫర్ ఎవ్రీ 3 అవర్స్ పాల్ ప్రీచ్ టు 12 సోల్జర్స్. ప్రతి 3 గంటలు అపొస్తల పౌలు 12 మంది సైనికులకు బోధించాడు. ఆఫ్టర్ దేర్ డ్యూటీ గాన్ సమ్ అగైన్ న్యూ 12 సోల్జర్స్ కేమ్. తర్వాత వాళ్ళ పని పూర్తయినాక మళ్ళీ క్రొత్త 12 మంది సైనికులు వచ్చారు. లైక్ దిస్ డేస్ ఆఫ్టర్ డేస్ ఆర్ హి ప్రీచ్డ్ టు ఆల్ సోల్జర్స్ ఆఫ్ దట్ సీజర్స్ కోర్ట్. దినతన తర్వాత దినము ఆ యొక్క సీజర్ యొక్క సైనికులకందరికి కూడా ఆ చెరలో ఉన్న పౌలు సువార్తను ప్రకటించాడు. సఫరింగ్స్ డిడ్ నాట్ స్టాప్ ద మ్యాన్ ఆఫ్ గాడ్ టు ప్రీచ్ ద గాస్పెల్ ఆఫ్ క్రైస్ట్. తన ఉన్న కష్టాలను బట్టి, ఇరుకులను బట్టి, ఇబ్బందులను బట్టి ఆ దైవజనుడు సువార్తను ప్రకటించడంలో ఎంత మాత్రం కూడా ఆపలేదు. బిలవర్డ్ విత్ ఎ పర్పస్ లార్డ్ హస్ బ్రాట్ యు టు దిస్ గల్ఫ్ కంట్రీస్. ప్రియులారా, ఒక ప్రత్యేకమైన ఉద్దేశంతో దేవుడు మిమ్మల్ని ఈ గల్ఫ్ దేశాలకు తీసుకొచ్చాడు. దేర్ ఆర్ మెనీ పీపుల్ ఇన్ ది పెరిషింగ్ సోల్స్ ఇన్ దిస్ ల్యాండ్. ఈ యొక్క దేశంలో అనేకులు నశించిపోతున్నారు. ఇఫ్ యు అట్లీస్ట్ ఎ సింగిల్ డే టెల్ షేర్ ద గుడ్ న్యూస్ ఆఫ్ గాస్పెల్ టు అట్లీస్ట్ 1 or 2 పర్సన్స్. ఒక ప్రతి దినంలో కనీసము ఈ మంచి వార్తను, ఈ మంచి సువార్తను కనీసం ఒక్కరికన్నా ఇద్దరికన్నా మీరు చెప్పినట్లయితే ఆ యొక్క బై ద టైమ్ యూ ఫినిష్ యువర్ కోర్స్ ఇయర్ యూ మైట్ హ్యావ్ గివెన్ గాస్పెల్ టు మెనీ. ఆ యొక్క మీ యొక్క ఇక్కడ ఉద్యోగం పూర్తయ్యే లోపల మీరు సువార్తను అనేకులకు ఇచ్చి ఉంటారు. ఫర్ దిస్ పర్పస్ లార్డ్ హెస్ బ్రాట్ యూ హియర్. ఈ యొక్క ఉద్దేశంతో దేవుడు మిమ్మల్ని ఇక్కడ తీసుకొని వచ్చాడు. సే ఐ వాజ్ ఆల్సో ఇన్ సలాలా ఇన్ ద సుల్తనేట్ ఆఫ్ ఒమాన్ వర్కింగ్ ఫర్ ద మినిస్ట్రీ ఆఫ్ ఎడ్యుకేషన్. నేను సలాలా ఒమాన్ ప్రభుత్వంలో అక్కడ నేను విద్యాశాఖలో పనిచేస్తుండే. వన్ డే యాజ్ ఐ వాజ్ టీచింగ్ టు హైయర్ గ్రేడ్ స్టూడెంట్స్, నేను ఒక ఉన్నతమైన తరగతిలో ఉన్న ఒక విద్యార్థికి నేను నేర్పిస్తున్నాను. సో ఆల్ ద స్టూడెంట్స్ దే సే ఉస్తాద్ దిస్ డే నో టీచింగ్. వాళ్ళు ఏమన్నారంటే, సార్ ఈరోజు మాకు ఏమి బోధించకండి. డు యు నో వాట్ డిడ్ దే ఆస్క్ మీ? మీకు తెలిసినా వాళ్ళు ఏమడిగారో? లార్డ్ టెల్ సార్ టెల్ అబౌట్ జీసస్ టుడే. సార్ ఈరోజు మాకు యేసు క్రీస్తుని గురించి చెప్పండి. ఐ ఫెల్ షేమ్. అప్పుడు నేను ఎంతో సిగ్గుపడ్డాను. ఐ వాజ్ రియలీ షేమ్ఫుల్ బికాస్ ఐ హావ్ నాట్ లెర్న్డ్ అరబిక్. నేను అరబిక్ నేర్చుకోలేదు, నేను బాగుగా సిగ్గుపడ్డాను. దెన్ ఆఫ్టర్ వర్డ్స్ ఐ వాజ్ వెరీ సీరియస్ అబౌట్ లెర్నింగ్ అరబిక్. అప్పుడు దాని తర్వాత నేను అరబిక్ బాగా ఖచ్చితంగా నేర్చుకున్నాను. ఐ బిగాన్ టు లెర్న్ అరబిక్. నేను ఎప్పుడైతే అరబిక్ నేర్చుకోవడం ప్రారంభించాను, అరబిక్ టీచర్స్ హు ఆర్ దేర్ ఫ్రమ్ జోర్డాన్ అండ్ అదర్ కంట్రీస్, ఆ యొక్క యోర్దాను ఇంకా వేరే దేశాల నుండి వచ్చిన ఆ యొక్క అరబీ టీచర్ల ద్వారా, ఐ కెన్ సే యాజ్ ఎ విట్నెస్ ఆఫ్ క్రైస్ట్ బిఫోర్ యూ, యాజ్ లాంగ్ యాజ్ ఐ స్టేడ్ ఇన్ దట్ కాలేజ్ ఐ ప్రీచ్డ్ గాస్పెల్ ఆఫ్ జీసస్ టు ఎవ్రీ స్టూడెంట్. ప్రభు అయిన యేసు క్రీస్తుని బట్టి ఆయన నామ ఘనత కొరకు నేను మీతో చెప్తున్నాను ఖచ్చితంగా. ఏంటంటే, అక్కడ ఉన్నంతకాలం ప్రతి విద్యార్థితో నేను ప్రభు అయిన యేసు గురించి మాట్లాడాను. వై ఐఎమ్ టెలింగ్ ఆల్ దీస్ థింగ్స్? ప్రియులారా, నేను ఎందుకొరకు ఈ మాట చెప్తున్నానంటే, నాట్ మ్యాన్ షుడ్ గెట్ గ్లోరీ, మనుషుడు కాదు మహిమపరచబడాలి, ఘనపరచబడాలి. ద పర్పస్ లార్డ్ బ్రాట్ యూ టు దిస్ ల్యాండ్. ప్రభు ఏ ఉద్దేశంతో మిమ్మల్ని ఇక్కడ తీసుకొని వచ్చాడు? బ్యూటిఫుల్ థీమ్ ద లార్డ్ హస్ గివెన్ టు us. మంచి అంశాన్ని ప్రభు మనకి ఇచ్చాడు. ఫెలోషిప్ ఇన్ ద గాస్పెల్, ఆ యొక్క సువార్తలో సహవాసం. యు మస్ట్ బి ద పార్టేకర్ ఆఫ్ ద గాస్పెల్. కాబట్టి సువార్తలో మీరు
పాలివారై ఉండాలి. ఫోర్ చాప్టర్స్ టెల్స్ అబౌట్ ఫోర్ వండర్ఫుల్ ఫెలోషిప్స్. ఆ యొక్క నాలుగు అధ్యాయులు కూడా నాలుగు అద్భుతకరమైన సహవాసాల గురించి మాట్లాడుతున్నాయి. ఇఫ్ యు వాంట్ టు షేర్ ద గాస్పెల్, ఒకవేళ నువ్వు ఆ యొక్క సువార్తను పంచుకోవాలనుకుంటే, అకార్డింగ్ టు ఫిలిప్పీన్స్ 2:1 యు షుడ్ బి ఫెలోషిప్ విత్ ఇన్ ద స్పిరిట్. కాబట్టి ఫిలిప్పీల పత్రిక 2:1 మీరు ఆత్మతో సహవాసం కలిగి ఉండాలి. ఇఫ్ యు డోంట్ హావ్ ద స్పిరిట్ ఆఫ్ గాడ్, యు కెనాట్ ప్రీచ్ ద వర్డ్ ఆఫ్ గాడ్ ఆర్ ద గాస్పెల్ ఆఫ్ గాడ్. మీలో దేవుని ఆత్మ లేకపోయినట్లయితే మీరు ఎంత మాత్రమును దేవుని వాక్యాన్ని గాని సువార్తను గాని ప్రకటించలేరు. ఫిలిప్పీన్స్ చాప్టర్ 3:10 సేస్ ఫెలోషిప్ ఇన్ హిస్ సఫరింగ్స్. ఆ యొక్క ఫిలిప్పీల పత్రిక 3:10 ఆయన యొక్క శ్రమల్లో పాలివారం. గోయింగ్ అకార్డింగ్ టు హిస్ స్పిరిట్, ఆయన ఆత్మ ప్రకారంగా నడుస్తూ. సఫరింగ్ ఇన్ ద విల్ ఆఫ్ గాడ్, నాట్ ఇన్ అవర్ ఫూలిష్నెస్. దేవుని చిత్తానుసారంగా ఆయన శ్రమల్లో పాలిపొందడం. అండ్ చాప్టర్ 4 టెల్స్ ఆఫ్ ఫెలోషిప్ ఇన్ గివింగ్ అదర్స్. ఆ నాలుగో అధ్యాయంలో ఆ యొక్క ఇవ్వడంలో సావాసం. విదౌట్ ద స్పిరిట్ ఆఫ్ గాడ్, ఇక దేవుని ఆత్మ లేకుండా. అండ్ విదౌట్ ద సఫరింగ్ ఫర్ క్రైస్ట్, ప్రభువైన యేసు క్రీస్తుకు శ్రమ పడకుండా. విదౌట్ గివింగ్ ఆర్ విదౌట్ ఎ లైఫ్ ఆఫ్ సాక్రిఫైస్, ఇవ్వకుండా త్యాగపు జీవితం లేకుండా. యు కెన్ నెవర్ ప్రీచ్ ద గాస్పెల్, నువ్వు ఎప్పటికీ గాని సువార్త ప్రకటించలేవు. సో దిస్ ఆఫ్టర్నూన్ టైమ్ యాజ్ వి ఆర్ క్లోజింగ్, మేక్ ఎ డిసిషన్. కాబట్టి ఈ మధ్యాహ్న కాలంలో మనం ముగించబోతుండగా మీరు ఒక నిర్ణయానికి రండి. లార్డ్, హిదర్ టు ఐ వాజ్ ఇన్ డెడ్ వర్క్స్, ఫర్గివ్ మీ, వాష్ మీ, మేడ్ మీ అలైవ్ ఇన్ జీసస్. ప్రభువా, ఇంతవరకు నేను మృతమైన జీవితంలో మృతమైన క్రియలతో జీవిస్తున్నాను, కాబట్టి ఇప్పుడు నన్ను క్షమించి ప్రభువైన యేసు క్రీస్తులో నన్ను జీవింపచేయి. అండ్ సెకండ్లీ, లార్డ్, యాజ్ లాంగ్ యాజ్ యూ కీప్ మీ ఇన్ ఎనీ పార్ట్ ఆఫ్ ద వరల్డ్. తర్వాత ప్రభువా, రెండోదిగా, నేను ఏ లోకములో ఎంతవరకు నన్ను జీవింపజేసినా ఐ మస్ట్ హ్యావ్ ఫెలోషిప్ విత్ ద గాస్పెల్, నేను సువార్తతో సావాసం కలిగి ఉండాలి. ఐ మస్ట్ ఫర్దరెన్స్ ద గాస్పెల్, ఆ యొక్క సువార్తను ప్రకటించాలి, అభివృద్ధి చేయాలి. అండ్ ఐ మస్ట్ లివ్ బై దట్ గాస్పెల్, మరి ఆ యొక్క సువార్త ప్రకారంగా నేను జీవించాలి. మేక్ ఎ డిసిషన్. కాబట్టి మీరు ఒక నిర్ణయానికి ఒక నిశ్చయం కరండి. మే ద లార్డ్ హెల్ప్ us టు డు దట్. ప్రభు మనకు ఆ విధంగా చేయటకు సహాయపడును గాక.